ติดตามเสียงวิหกมาหลายปี หาก็ฮู้มื้อนี้ ผู้อยู่เบื้องหลังเฮ็ดให้นกพงศกรประสบผลสำเร็จ ทีแรกคิดว่าเป็นเจ้าของหมอลำใหญ่ แต่ที่ไหนได้ คือคนคนนี้นั่นเอง สบายดี FC แฟนคลับ FC เสียงวิหก นกพงศกร FC ของน้องอาอาย FC ธิดาลาว แล้วก็ FC แฟนคลับเจบ่าวลาวทั้งสองฟากฝั่งแม่น้ำของก็แล้วกัน มาพบมาพ้อกันคลิปนี้ อยากมาเล่าความหลัง เบื้องลึกเบื้องหลัง ก่อนจะตั้งวงหมอลำได้ มันบ่ธรรมดา ท่านผู้ชมเอ้ย มันบ่ธรรมดา คลิปนี้นี่ข้อยเห็นโพสต์โพสต์หนึ่งเกี่ยวกับบอสนกพงศกรออกมาโพสต์ถึงคนคนหนึ่ง คนคนนี้นี่แวดวงการหมอลำเกือบทุกวง หัวหน้าวงเกือบทุกวง จะฮู้กับคนคนนี้ดี แต่ว่าคนคนนี้บ่ได้มีวงหมอลำใหญ่ แต่ว่าเพิ่นเป็นเจ้าของวงหมอลำซิ่ง แต่เป็นหยังเพิ่นจึงมีอิทธิพลต่อวงหมอลำใหญ่ๆ หลายวง ท่านผู้ชม ข้อยหากะฮู้ได้ และหนึ่งในนั้นน่ะ น้องธิดาลาวก็ได้มีโอกาส น้องธิดาลาวก็ยังมีโอกาสได้ไปขึ้นเวทีของเพิ่น เพิ่นจัดคิวให้เกือบ 2 ชั่วโมง หลายคนประสบผลสำเร็จเพราะคนคนนี้ ช่วง 2-3 วันนี้จะเห็นบอสนกพงศกร จะเห็น FC แฟนคลับนกพงศกรออกมาโพสต์รูป ตอนตั้งแต่ล้มลุกคลุกคลานยังบ่ทันมาขึ้นวงหมอลำน่ะ ไปเป็นนักขาย ไปเป็นพ่อครัวก็มีบ่ คือว่าเห็นใส่ชุดขาวๆ ไปเป็นนักคงนักขาย ไปเป็นอิหยัง เฮ็ดเวียกอยู่นู่นนี่นั่น แล้วก็ทะลุมาเป็นคอนวอกคอนวอย ว่าเห็นไปยืนยกลำโพงอยู่ ยกเครื่องเสียงอยู่ เฮ้ย แล้วต่อมาก็ก้าวเข้ามาเป็นแดนซอกแดนเซอร์ มาเป็นแดนเซอร์ มาเป็นตัวตลกในวง เป็นแดนเซอร์ ใส่ชุดลายสีสัน ตอนนั้นเค้าโครงหน้านี่บ่คือนกพงศกรทุกมื้อนี้เลยได๋ เพราะว่าตอนนั้นยังหน้าอ่อน หน้า อายุยังสิประมาณ 18 19 บ่ หรือว่า 20 ต้นๆ 20 ต้นๆ นี่แหละ เห็นหลุดออกมาได้สองมื้อ มื้อนี้นกพงศกรออกมาโพสต์เองเลยทุกคนเอ้ย โพสต์ว่าจั่งใด เดี๋ยวสิไปอ่านสู่ฟังเด้อ ข้อยฮักเจ้าเด้อ ว่าซั่น อ้ายหมอลำบอย บ่มีเจ้าคงบ่มีนกพงศกรเสียงวิหก ในวันนี้ถึงเจ้าสิเอาแต่ใจ ว่าซั่นแน่ๆ ตับเดียวแน่ ในวันนี้ ตับเดียวแน่ แต่กะฮักเคารพมาตลอด และตลอดไป ว่าซั่น เพราะอ้ายคือพี่ชายและครูคนแรกในชีวิตข้อย หยิบน้องขึ้นมาจากตมคัก หมอลำบอย แม่นหยังนี่ บุญญูสิทธิ์ ว่าหรือบุญญาสิทธิ์ แฟนเพจ ว่าซั่น โอ้ย ทุกคนเอ้ย นี่คือครั้งแรกในชีวิตข้อยหาก็ฮู้ได๋ ทีแรกข้อยก็คิดว่าเป็นวงของพ่อเอะทางระเบียบ ไปดึงเอานกพงศกรมาจากตมมาจากโคลน บัดที่ไหนได้ ผ่านมือหมอลำบอยมา เฮ้ย ผ่านมือหมอลำบอยมาจนกลายมาเป็นเสียงวิหก มีวงใหญ่สองวง มีรถแห่หนึ่งคัน มีค่ายเพลงเป็นของตนเอง กำลังสร้างบ้านมูลค่าบ่ต่ำกว่า 50 ล้าน แล้วน้องธิดาลาวก็มีโอกาสได้ร่วมการร่วมงาน เฮ้ย จะเป็นไปได้บ่ น้องธิดาลาวอาจจะเดินตามบอสนกเสียงวิหกก็เป็นไปได้ทุกคนเอ้ย โพสต์ 11 ชั่วโมง คนเข้ามากดไลค์นะ ใกล้จะทะลุ 10,000 ไปแล้ว นกพงศกรนี่บ่ธรรมดาเด้ นั่นหมายความว่าตอนที่อาอายบ่เข้ามานี่ก็นกพงศกรเป็นผู้ค้ำวง เป็นทั้งพระเอก เป็นทั้งหัวหน้าวง เป็นทั้งโตสู้วง เมื่อย จนได้อาอายเข้ามา ป๊าดโธ่ ความเมื่อยนี่ลดไปเป็นครึ่ง ความเมื่อยของนกพงศกรลดไปเป็นครึ่งเลยแหละ ข้อยเชื่อว่าแนวนั้นนะ โอ้โห ผู้อยู่เบื้องลึกเบื้องหลัง ไผจะไปคิดว่าหมอลำบอย เจ้าของวงหมอลำซิ่ง จะสามารถปลุกปั้นลากดึงคนคนหนึ่งจนกลายมาเป็น คันสิเว้าแล้ว หนึ่งในห้าวงหมอลำที่ใหญ่และโด่งดังที่สุดในประเทศไทยปัจจุบันนี้ หมอลำบอย เจ้าเก่งหลาย ช่วยปลุกปั้นน้องธิดาลาว ช่วยพ่อครูศรีวิไลเด้อ เดี๋ยวไปอ่านคำคิดคำเห็น FC แฟนคลับว่าจั่งใดหลังจากฮู้ความจริง มันหยังนี่ ยิ้มเอื้อยขึ้นมาคือกัน เพิ่นคือครูเอาไว้บนหัว โอ้ คนคนนี้ก็ว่ายิ้มเอื้อยขึ้นมาคือกัน หมายความว่ายิ้มเอื้อยขึ้นมาจากตมคือกัน เพิ่นคือครูเอาไว้บนหัวพุ้นเนาะล่า ฮักลาวเนาะ โอ้ นี่ศิลปินหลายคนก็เข้ามาถล่มคอมเมนต์เด้ เห็นลาวบ่สบาย ข้อยกะคิดนำความรู้สึกอ้าย โอ้ เดี๋ยวนี้หมอลำบอยบ่สบายบ่ ขอให้หายดีไวๆเด้อ สำหรับเอื้อยกับอีเหย้า ลาวกะต้อนเอาคักเอาแน่คือกันจ้าบอส ป๊าโถ ผู้นี่ อ๋อ อันผู้ตุ้ยๆสองคนนั่นน่ะเนาะ ที่เฮ็ดคลิปนำลาวตลอดน่ะ เออ แม่นๆๆ ลาวก็ดึงสองคนนี้มาเฮ็ดคอนเทนต์กลายเป็นครีเอเตอร์พุ้นเด้ แม่ฮู้จักและติดตามนกพงศกรกับอีหล่าน้อย กะย้อนหมอลำบอยคือกันจ้า เริ่มจากเพจหมอลำบอย ต่อมากะสาวอ้อยจั่งได้ฮู้จักพ่อจ๋าลูกจ๋าและติดตามเสียงวิหกมาตลอด ขอบคุณหมอลำบอยคือกันจ้า ป๊า เบิ่งแม่ ผู้ใดก็มาเขียนว่าคือกัน เกิดหยังขึ้นกับหมอลำบอยเนาะ เอื้อยแฮงติดตามลาว คือตกข่าว น้องนกกอดกอดหมอลำบอยเด้อจ้า ว่าซั่น ชอบเวลาทำคลิปเว้าหยอกกันค่ะ ว่าซั่นเด้ คือทุกอย่างอีหลีจ้า เดินทางยังคะพ่อจ๋า มาร่มสัก ว่าซั่นเด้ ลงแบบนี้ให้งงให้ตกใจเป็นแนวใด กะบ่ว่าน้อ ความว่าติดตาม กะอยากฮู้ความเป็นไปสารทุกข์สุขดิบ ว่าซั่น ขอเป็นคอมเมนต์สุดท้าย คือใส่พื้นสีดำ หมอลำบอย เฮาเป็นหยัง โอ้ ตายตายทุกคน เดี๋ยวจบคลิปนี้แล้วค่อยสิไปสอดส่องเบิ่งหมอลำบอยก็แล้วกันเด้อ ว่าเพิ่นสิเป็นหยัง เพิ่นบ่สบายซื่อๆติ เพียงแต่เข้าโรงหมอซื่อๆดอกท่านผู้ชมเนาะ เอา เพื่อเป็นกำลังแฮงใจให้กับนกพงศกรและก็หมอลำบอย ให้กดไลค์กดแชร์เนาะ ไปตามๆ กดไปหลายๆเลย เพื่อเป็นกำลังใจให้หมอลำบอย ตอนนี้เพิ่นน่าจะบ่สบายอยู่ ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดอยากส่งกำลังแฮงใจก็พิมพ์คอมเมนต์มาให้กำลังใจหมอลำบอยได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี